ބަލަންގަމާހޭ އެ ރީތި މަންޒަރު، އުފާވެޔޭ ފެނިލުމުން އެ ރީތި މަންޒަރު، ބަލަންގަމާހޭ އެ ރީތި މަންޒަރު، އުފާވެޔޭ ފެނިލުމުން އެ ރީތި މަންޒަރު. އައްސަލާމު ޢަލައިކުމް. އަޅުގަނޑުގެ ނަމަކީ އަލާޔާ މުޙައްމަދު ސިމާލް. މިއަދު މިވަނީ ޗިކަން ސޭންޑްވިޗެއް ހަދާލަގޮތް ކިޔާލަދެއްވަން. ޗިކަން ސޭންޑްވިޗެއް ހެދުމަށް ބޭނުންވާނީ ދެ ޕާން ފޮތި، ލެޓިއުސް ފޮތި، ޗީޒް ފޮއްޗެއް، ކިއުކަމްބަރ، ޓޮމާޓޯ، ފިޔާ، ލޮނުމެދާ އަދި ކުކުޅު މަސް އަދި ލޮނު، ކުޑަ ލޮނުކޮޅެއް، އަދި ކުޑަ އަސޭމިރުސްކޮޅެއް، އަދި 2 ސަމްސާ މަޔޮނައިޒް. އެންމެ ފުރަތަމަ ފިޔާ ލޮނުމެދާ ތެއްޔަށް އަޅާލާނީ. ދެން ރަނގަޅަށް ރަތްކޮށްލާނީ. ދެން ކުކުޅު މަސްކޮޅު އަޅާލާފަ ރަނގަޅަށް ރޯފިލުވާލާނީ. ދެން ކުޑަ ލޮނުކޮޅެއް، ކުޑަ އަސޭމިރުސްކޮޅެއް އަޅާލާނީ. ދެން ރަނގަޅަށް އެއްކޮށްލާނީ. ދެން ކުކުޅުމަސް ތައްޓަށް، ދެން ކުކުޅުމަސް ތައްޓަށް އަޅާލާފަ 2 ސަމްސާ މަޔޮނައިޒް ކޮޅު އަޅާލާ. ދެން ރަނގަޅަށް އެއްކޮށްލާނީ. މިހާރު މިހިރީ ކުކުޅުމަސް ތައްޔާރު ކުރެފަ. ދެން ޕާންފޮތި ބާވާލާފަ، ލެޓިއުސް ފޮތި ޕާންފޮތި އެތެރޭގަ ބާވާލާފަ، ކުކުޅުމަސް ބާވާލާފަ، ޓޮމޭޓޯއާ ކިއުކަމްބަރއާ ބާވާލާފަ، ޗީޒް ފޮއްޗެއް މީ ދެން އަނެއްކާވެސް ޓޮމޭޓޯ. އަދި އަނެއްކާވެސް ޕާންފޮއްޗެއް. މިހާރު މިހިރީ ޗިކަން ސޭންޑްވިޗެއް ހެދިފަ. ވަރަށް މީރުވާނެ. ޖަޒާކައްލާހު ޚައިރަން. ބަލަންގަމާހޭ އެ ރީތި މަންޒަރު، އުފާވެޔޭ ފެނިލުމުން އެ ރީތި މަންޒަރު.